మా తెలంగాణ సైడ్లో పెళ్ళి తర్వాత అమ్మాయి వాళ్ళ ఇంట్లో కానీ అబ్బాయి వాళ్ళ ఇంట్లో కానీ లేదైనా లేదంటే పక్కన ఏదైనా టెంపుల్ ఉంటే ఆ టెంపుల్లో కానీ ఇలా కొన్ని గేమ్స్ ఆడిస్తారు. ఆ గేమ్స్ వల్ల ఏంటంటే అమ్మాయికి అబ్బాయికి కొంచెం బాండ్ పెరుగుతుంది. ఇలాంటివి చాలా ఒక 4-5 గేమ్స్ ఆడిస్తారు. దాంట్లో ఈ యొక్క వీడియో అయితే అవైలబుల్ ఉంది. ఇప్పుడు మిగిలిన వీడియోస్ అని కొన్ని క్లిప్స్ మిస్ అయినాయి. ఈ యొక్క వీడియో క్లిప్ మాత్రమే మిగిలింది. ఆ గేమ్స్ చుట్టాలు వాళ్ళందరూ కూర్చొని కామెడీ చేసుకుంటూ కొంచెం నవ్వించుకుంటూ ఇలా అన్ని వీడియోస్ గేమ్స్ ఆడిస్తారు. ఇలాంటి గేమ్స్ ఆడడం వల్ల అబ్బాయి అమ్మాయి కొంచెం ఫ్రీ అవుతారు అన్నమాట. చాలా బాగుంటుంది, చాలా ఫన్నీగా ఉంటుంది గేమ్స్ అనేది.